హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో గోండి డీజే ఎక్సలెంట్ వీడియో ఉంటుంది ఫ్రెండ్స్. చూస్తే మీకు ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం ఒక లైక్ చేయండి, అలాగే కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. చూసిన ప్రతి ఒక్కరూ సబ్స్క్రైబ్ చేస్తారని ఆశిస్తూ ఒకసారి ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. DJ Mahesh. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ఇలా ఒకటి తర్వాత ఒకటి చివరి వరకు యాడ్ చేయండి ఫ్రెండ్స్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, పైన 3 డాట్స్ క్లిక్ చేసి ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ఇలా 1 by 1 లాస్ట్ వరకు యాడ్ చేయండి ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోవద్దు. నా కోసం ఒక లైక్ చేయండి ఫ్రెండ్స్. సో నేను మొత్తం ఫొటోస్ యాడ్ చేసి నేను స్కిప్ చేసి ఆల్ ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఇలా వస్తుంది. ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ పెడదాం. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ 5 ఫొటోస్ ఉంటాయి. సో ఫస్ట్ లాంగ్ ఫోటో ఉన్నది కదా, దీన్ని కాపీ చేసుకుందాం. కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు ఇక్కడ కూడా లాంగ్ ఫోటో ఉంటుంది. ఈ లాంగ్ ఫోటోకి పేస్ట్. నెక్స్ట్ ఇంకో ఫోటో, ఇక్కడ ఈ లాంగ్ ఫోటోకి ఈ రెండింటికి పేస్ట్ చేస్తే కంప్లీట్. సో ఇంకొకటి ఏంటంటే ఫ్రెండ్స్, ఈ రెండిట్లో ఒకటి సేప్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, సేప్ని ఇలా జూమ్ చేసి కరెక్ట్ బీట్ మార్క్ దగ్గర నుంచి కట్ చేయండి. దీని కలర్ ఏమో బ్లాక్ పెట్టండి. యాడ్ ఎఫెక్ట్లోకి వెళ్ళి బ్లింక్ అని సెర్చ్ చేయండి. ఇక్కడ బ్లింక్ అని సెర్చ్ చేస్తే వచ్చేస్తుంది. దాన్ని బ్లింక్ని మొత్తం పెంచుకోండి, ఇట్లా వస్తుంది. సో దీన్ని ట్యాప్ చేసి కాపీ చేసుకొని, కాపీ లేయర్ అంటే ఇప్పుడు ఇక్కడ చేసుకున్నాం కదా, దీన్ని కూడా అదే పేస్ట్ చేయాలి. ఇక్కడ పేస్ట్ లేయర్ వచ్చింది కదా. సో కంప్లీట్, ఈ ఒక ఎఫెక్ట్ కంప్లీట్. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు ఇది ఇటు లాస్ట్ నుంచి సెకండ్ ఫోటో, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ టైం చెప్తాను ఫ్రెండ్స్. ఇక్కడ 20 సెకండ్ 2 millisecond దగ్గర 4 ఫొటోస్కి 1 and 2 3 ఇక్కడ 4 ఫొటోస్ యాడ్ చేస్తే ఇది కూడా ఓకే. ఇప్పుడు బ్యాక్ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్ ఫోటోని కాపీ చేసుకోండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు దీనికి ఒక్కటే చెప్తా, సేమ్ ఫాలో అవ్వండి.
ఇప్పుడు డబల్ బీట్ మార్క్ ఎక్కడ ఉంటుందో ఆ ఫోటోకి మాత్రమే పేస్ట్ చేయండి. ఇట్లా 1 by 1 ఇట్లా డబుల్ బీట్ మార్క్ ఉన్న దానికే పేస్ట్ చేయండి, వేరే దానికి ఏమీ చేయొద్దు. ఇట్లా డబుల్ బీట్ మార్క్ ఉన్న దానికి లాస్ట్ దాకా సేమ్ ప్రాసెస్ అలాగే చేయండి ఫ్రెండ్స్. సో మళ్ళీ బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ అండ్ సెకండ్ ఫోటో ఉంటుంది. ఫస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేయాలి, కాపీ లేయర్. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు ఫస్ట్ ఫోటో దీనికి ట్యాప్ చేసి పైనుంచి ట్యాప్ చేస్తే పేస్ట్ స్టైల్ పక్కన ఆరో మార్క్ని టచ్ చేసి ఇక్కడ కలర్ తీసేసి పేస్ట్. ఇప్పుడు ఒక ఫోటోని వదిలేసి ఒక ఫోటోని వదిలేసి ఇంకో ఫోటో, ఇలా ఒక ఫోటో వదిలేసి ఒక ఫోటో, ఇలా ఎక్కడి వరకు చేస్తారంటే కంటిన్యూగా ఇక్కడ 5 సెకండ్ 24 సెకండ్ దగ్గర ఇక్కడ వరకు చేయండి ఫ్రెండ్స్. సో మళ్ళీ అదే ఎఫెక్ట్ ఇక్కడ నుంచి స్టార్ట్. దీనికి ఫేస్ట్ టైల్ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఫేస్ట్ టైల్ ఇక్కడ ఒకటి ఉంటుంది అండ్ ఇక్కడ ఒకటి ఉంటుంది. సో సేమ్ ప్రాసెస్ ఇది కూడా లాస్ట్ వరకు ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఇట్లా ఫస్ట్ ఇక్కడ ఒక ఫోటో ఇక్కడ ఒక ఫోటో ఉంటుంది. లాస్ట్ వరకు సేమ్ టు సేమ్ చేయండి ఫ్రెండ్స్. ఇలా ఫస్ట్ టైం ఒక ఫోటో వదిలేసి ఇంకో ఫోటో. నేను చెప్పింది అర్థమైంది అనుకుంటున్నా. సో ఈ ఎఫెక్ట్ అయిన తర్వాత ఇప్పుడు పెడుతున్నాం కదా, ఈ ఎఫెక్ట్ని ఈ ఫోటో పెట్టి ఈ ఫోటో గ్యాప్ ఇచ్చి ఈ ఫోటోకి పేస్ట్ చేయాలి, అంతే ఫ్రెండ్స్. సో ఇప్పుడు బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో అయింది, సెకండ్ ఫోటో ఒకటే ఫోటో ఉన్నదిగా, దీనికి ట్యాప్ చేసి దీన్ని కూడా పైనుంచి కాపీ చేయాలి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో నుంచి దీన్ని కూడా సేమ్ ప్రాసెస్, పేస్ట్ స్టైల్ పక్కన యారో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్. సో ఇలా ఇప్పుడు ఈ ఫోటో అయింది కదా, ఈ ఫోటోని పేస్ట్ చేయాలి. పేస్ట్ స్టైల్ ఇట్లా ఒక ఫోటో అయింది, ఒక ఫోటోని ఇది కూడా సేమ్ ప్రాసెస్ ఫ్రెండ్. లాస్ట్ వరకు కంటిన్యూగా ఇప్పుడు ఒక్కొక్క ఫోటో ఎక్కడెక్కడ ఉంటుందో ఆ ఫోటోకు ట్యాప్ చేసి పేస్ట్ చేయండి. ఇక్కడ ఇట్లా పేస్ట్. ఇవి ఒక ఫోటో అయింది కదా, ఇప్పుడు ఈ ఫోటో ఇట్లా కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్, ఇక్కడ దాకా అలాగే చేయండి. సో అర్థమైంది అనుకుంటున్నా ఫ్రెండ్స్. అర్థం కాకపోతే కామెంట్లో చెప్పండి ఫ్రెండ్స్. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియో ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.